బెంగళూరు వారి లెవెల్ 2 క్లాస్లో దైవాసుర సంపద విభాగ యోగం 2వ భాగంలో ఉన్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण कृष्ण हरे हरे राम हरे राम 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 हरे हरे. హరే కృష్ణ. సో నిన్న దైవాసుర సంపద విభాగం అంటే ఏం చెప్పుకున్నాం? దైవ గుణాలు, ఆసురీ గుణాలు అంటే దానవ గుణాలు. సో డివైన్ డిమానిక్ అని ఇంగ్లీష్లో, తెలుగులో దైవ గుణాలు ఆసురీ గుణాలు అని చెప్పుకున్నాం. ఈ విషయంలో మీకు నిన్న చూసిన విషయాలు మరి ఎవరైనా ఏమైనా గుర్తుంటే చాట్ బాక్స్లో పెట్టండి, ఒక 2 minutesలో చెక్ చేద్దాము. తర్వాత ఓకే. సో ఈ దైవాసుర సంపద విభాగ యోగంలో ఏం చూసామన్నది నిన్న 14 ఈ 13, 15 శ్లోకాల వరకు చూసాం. ఏమని? ఆసురీ స్వభావం ఉంటే మనిషి ఈ రకంగా ఆలోచిస్తాడు, నా దగ్గర ఇంత ధనం ఉంది, నేను నా ప్రణాళికలతో అంటే ఇంకా ప్లాన్ చేసి ఇంకా ధనాన్ని తెచ్చుకుంటాను, ఇదంతా నాదే అనుకుంటాడు అని ఇంతవరకు మనం ఈ శ్లోకం వరకు చూసాము. సో మాతాజీ భాగవతం లింక్ పెట్టారు, దాని పైన టెంపుల్ అని ఉంది చూడండి, https://temple. అది మంగళహారతి. 2 లింకులు ఉన్నాయి మాతాజీ దాంట్లోనే. చూశాను, అదే అంటున్నా. దాని పైన ఉన్నది టెంపుల్ లింక్, కింద భాగవతం క్లాస్ లింక్. సో ఆ టెంపుల్ ఇది మీరు సేవ్ చేసుకోండి, కాపీ చేసుకోండి, అప్పుడు టెంపుల్ లింక్ మీకు అందుతుంది. సరే, నిన్న జరిగిన విషయాలు ఎవరు ఏమి చెప్పలేరా? నిన్న మనం చూసిన విషయాలు మరి ఏమి ఒక్క పాయింట్ కూడా గుర్తులేదా మీకు ఎవరికి? దైవ గుణాలు త్యాగం, శాంతి, మృదుత్వం, దయ. వెరీ గుడ్. దైవీ గుణాలు అవి. అలాగే ఆసురీ గుణాలు, దైవ గుణాలు స్టార్ట్ చేసిన తర్వాత భగవంతుడు ఆసురీ గుణాల గురించి కూడా చెప్పడం జరిగింది. సో ఆసురీ గుణాలు, హరే కృష్ణ మాతాజీ, ఆసురీ గుణాలు దంభము, దర్పము, అజ్ఞానం, క్రోధం, పౌరుషం, ఇవన్నీ ఆసురీ గుణాలు. వెరీ గుడ్, కరెక్ట్. సో ఇవన్నీ కూడా ఆసురీ గుణాలు. ఓకే, సో అవి చూసామన్నమాట. సో దైవ గుణాలు
ఈ ఫస్ట్ 3 శ్లోకాస్లో మరి నిర్భయత్వం, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానం, ఇంద్రియ నిగ్రహం, యజ్ఞాచరణం, వేద పఠనం, తపస్సు, సరళ స్వభావం, అహింస, సత్యం, కోపం లేకుండా ఉండడం, అంటే శాంతి, త్యాగం, ఇతరుల మీద కంప్లైంట్ చేయకుండా ఉండడం. మరి మనం ఎంతసేపు ఇతరులను కంప్లైంట్ చేస్తూ ఉంటాం, వాళ్ళదే తప్పు మనది తప్పు కాదనుకుంటూ ఉంటాం. అది మరి కరెక్ట్ అయిన గుణం కాదు. సో అలా చాడీలు చెప్పకుండా ఉండడం అంటే ఇతరుల తప్పులు వెతకకుండా ఉండడం, అందరి పట్ల దయ, అన్ని జీవుల పట్ల దయ. సుఖాలు కావాలి అని ఒకటే తాపత్రయంతో మనం తప్పించిపోవడం లేకుండా ఉండడం, సుఖాల మీద కోరిక తగ్గించుకోవడం, మృదుత్వం, లోక విరుద్ధమైన శాస్త్ర విరుద్ధమైన పనులు చేయడం తప్పని తెలిసి ఉండడం, ఈ మార్గంలో దృఢ నిశ్చయంతో ఉండడం, తేజస్సు, ఓర్పు, ధైర్యం, శుచిత్వం అంటే మానసిక శుభ్రత, చెడు ఆలోచనలు లేకుండా మనస్సుని శుద్ధి చేసుకోవడం, ద్రోహం చేయకపోవడం, ఎవరికి గౌరవవాంఛ లేకపోవడం అంటే అందరూ మనల్ని పొగడాలి అని ఇటువంటి వాంఛ లేకుండా ఉండడం, దైవీ సంపద కలిగిన వారి లక్షణాలు. ఇక గర్వం, పొగరు, దురహంకారం, క్రోధం, మొరటతనం ఆపోజిట్ అన్నమాట దానికి. ఇది అజ్ఞానం. ఇవన్నీ కూడా, ఇలాంటి గుణాలన్నీ కూడా అజ్ఞానం వల్ల వస్తాయి. మనం ఈ గర్వము, పొగరు, అభిమానం అనేటటువంటి గుణాలను కనుక కల్టివేట్ చేసుకుంటే మనం దేనికి చేసుకుంటున్నాం అంటే మన అజ్ఞానం వల్లే, అంటే అజ్ఞానంలో ఉన్నామని. సరే, మళ్ళీ చెప్తున్నారు అజ్ఞానము, యారగెన్స్, క్రోధం, అహంకారం, పరుషత్వం, గర్వం ఇవన్నీ దుష్ట చతుష్టయాన్ని ఎగ్జాంపుల్గా చూపిస్తున్నారు. ఈ గుణాలన్నీ వాళ్ళకు ఉండే. ఇంకా మరి మనం ధర్మ పద్ధతిలో ఉండాలి అంటే సత్యం, నిజాయితీ, దయాభావం, కరుణ, మరి ఒక పద్ధతిగా డిసిప్లిన్డ్ లైఫ్, అలాగే శుచిత్వం అంటే శారీరక శుభ్రతే కాదు, మనస్సును శుభ్రంగా చెడు ఆలోచనలు లేకుండా ఉంచుకోవడం. అలా ఉన్నప్పుడు మరి కలిసి ప్రార్థించే కుటుంబం కలిసి ఉంటుంది. లేదు అంటే భగవంత్ చింతనే లేకుండా, ఆధ్యాత్మికతే లేనప్పుడు ఇంకెప్పుడు భౌతికత్వంలో ఉంటే ఇలా కలహాలతో ఉంటూ ఉంటారు అని చెప్పి ఒక ఎగ్జాంపుల్. తర్వాత దైవ గుణాలు మోక్షాన్ని కలిగిస్తాయి, ఆసురీ గుణాలు ఈ బంధాలలో చిక్కుకునేటట్లు చేసి మళ్ళీ మనం ఈ భౌతిక ప్రపంచంలోనూ ఇంకా కింది ప్రపంచంలో కూడా వెళ్ళే అవకాశం ఉంది. ఈ లోకంలో ఇక 2 రకాలు స్వభావాలు ఉన్నాయని చెప్తూ దైవ గుణాల గురించి చెప్పాను, ఆసురీ గుణాల గురించి ఇప్పుడు వివరంగా చెప్తాను. వాళ్ళకి చేయదగిందేదో తెలియదు, చేయకూడదేదో తెలియదు. వాళ్ళల్లో శుచిత్వం అంటే మానసిక శుచిత్వం కానీ, ఆచారం కానీ, సత్యం కానీ వాళ్ళల్లో ఉండవు. ఈ జగత్తంతా ఏమి ఆధారం లేదు, ఒక దైవం అని ఏమీ లేదు, భగవంతుడు లేడు, ఏదో మనం కోరికలు తీర్చుకోవడానికే ఇది ఏదో యాదృచ్ఛికంగా పుట్టింది ఈ ప్రపంచం, ఇందులో ఉండి మనం చేయవలసింది ఏమిటంటే మన ఇంద్రియాలను సంతృప్తి పరచుకుని మన కోరికలు తీర్చుకుంటూ ఉండడం కోసమే ఇది ఇక్కడ ఉంది అనుకుంటారు. అలా ఇటువంటి అభిప్రాయంతో వాళ్ళు తప్పుదోవ పట్టి మరి అల్పబుద్ధితో బుద్ధిని కూడా నశింపజేసుకుని క్రూర కార్యాలతో ప్రపంచానికే శత్రువులుగా మారి మరి ప్రభవంతి ఉగ్రకర్మాణ భయంకరమైన పనులు, జగత్తుకు హితకరం కానీ భయంకర దారుణ పనులు చేస్తూ ఉంటారు అని చెప్పి చెప్తున్నారు. సో ఈ అసురీ స్వభావాల నమ్మకాలన్నీ ఇలా ఉంటాయి. నేనే గొప్ప శక్తివంతుణ్ణి, మరి సరి అయిన ప్రవర్తన ఉండదు, శాస్త్రాలు అనుసరించరు, చేయదగిందేదో చేయకూడదేదో తెలియదు, శాస్త్రాలు చదవరు, పట్టించుకోరు కాబట్టి మరి అసత్యవంతులు, అపరిశుభ్రత అంటే నియమాలను పాటించరు, ఇష్టపడరు, మరి చెడు అలవాట్లు ఇవన్నీ. నేనే సర్వనియంత్రికుడిని, నేనే భోక్తను అనుకుంటూ స్వీయ కేంద్రీకృతం, సెల్ఫ్ సెంటర్డ్నెస్, ఇంకెంతసేపు వాళ్ళ సంగతి తప్ప రెండవది చూసుకోరు. వాళ్ళ వైఖరి ఎలా ఉంటుంది, ఇంద్రియాలను సంతృప్తి పరచుకోవడమే ఈ మానవ నాగరికత యొక్క అవసరం అనుకుంటారు. లెక్కలేని దాంతో కోరికలు ఎక్కువైతే ఏమవుతాయి, యావగేషన్స్ ఎక్కువ అవుతాయి, ఆందోళనలు ఎక్కువ అవుతాయి. అది చేయలేదు, అది కావాలి, ఇది కావాలి, ఆ లెక్కలేని ఆందోళనలు. అందుకని కోరికలు తీర్చుకోవడానికి ఆ పనులు మొదలుపెట్టి అక్కడితో ఆ పనుల గురించిన ఆందోళన, వేలాది కోరికల వలయంలో ఇలా చిక్కుకుపోయి కామక్రోధాలలో, మరి కోరికను బట్టి కామాలు క్రోధాలు వస్తాయి కదా, విసుగు, ఆందోళన, కోపాలు, వాళ్ళ మీద వీళ్ళ మీద ఏదైనా ప్రాబ్లమ్స్ వచ్చినప్పుడు కోరికలు తీర్చుకోవడానికి అందరి మీద కోపం, వీటిల్లో ఇలాంటి వాటిల్లో నిమగ్నమై ఉంటారు. కాబట్టి ఇంద్రియ సంతృప్తి కోసం చివరికి చట్టవిరుద్ధ మార్గాల్లో కూడా డబ్బును సంపాదించుకోవటానికి ప్రయత్నిస్తారు. మనం ఎగ్జాంపుల్ లంచాలు తీసుకుని మనకి
వెంటనే అందుబాటులో లేని వస్తువుల్ని వెంటనే అందుబాటు చేసుకోవాలనే కోరికతో ఇలా లంచాలు తీసుకోవడం కూడా మరి దీనికి ఒక ఎగ్జాంపుల్ అన్నమాట. సో ఆసురీ గుణాలు అన్నారు. సరే, ఏదో హిరణ్యకశ్యపుణ్ణి, రావణుణ్ణి, కంసుణ్ణి చూపిస్తున్నారు. ఆ రోజుల్లో వాళ్ళు అలా ఉంటే ఈ రోజుల్లో మరి మనం ఇలాంటి వాళ్ళని చాలా మంది మనందరిలో కూడా ఉన్నాయేమో అనిపిస్తుంది కొన్ని లక్షణాలు. సో ఇలా మరి వేలాది కోరికల వలయం కామక్రోధాలతో నిండి ఉంటారు. చేయదగింది ఏదో తెలియదు, చేయకూడదు ఏదో తెలియదు, అన్నీ నేనే సెల్ఫిష్నెస్తో ఉంటాము. మరి అట్లా ఇక తర్వాత ఏమనుకుంటారు, నాకు చాలా మరి ధనం ఉంది, ఇంకా నేను చాలా ఇంకా సంపాదించగలను, కాబట్టి నేను ఇలా సంపాదించి మరి చాలా శక్తివంతుడిని అవుతాను, మరి యజ్ఞాలు చేస్తాను, దానాలు చేస్తాను, అవన్నీ చేసి నేను మంచి ఆనందంగా పేరు అది పెరుగుతాను అని అజ్ఞానంతో ఇలా ఆలోచిస్తూ వాళ్ళు ఈ మాయాజాలంతో అక్కడి వరకు చూసాం. అనేక చిత్త విభ్రాంత మోహజాల సమావృత ప్రసక్త కామ భోగేషు పతంతి నరకేషు శుచౌ. ఇది కూడా చూసినట్లున్నా. పతంతి అంటే వెళ్ళిపోతారు. నరక అశుచం. అశుచం అంటే శుచిత్వం, శుభ్రత. అశుచం అంటే అశుభ్రత. అశుభ్రమైన నరకానికి వెళ్ళిపోతారు. నరకం అశుభ్రం అంటే పైకి నరకం అశుభ్రం అని అన్నదానికన్నా డీపర్ మీనింగ్ ఏమిటి అంటే మరి ఈ నరకంలో కల్మషాలన్నీ ఉన్న ప్లేస్ కాబట్టి, అలాంటి వాళ్ళు వెళ్ళే ప్లేస్ కాబట్టి అలాంటి అశుచమైన నరకంలోకి వెళ్తారు. అంతేకాకుండా మరి ఈ అక్కడికి పోయిన తర్వాతే కదా, ఉన్నప్పుడు కూడా ఈ ఫీలింగ్స్తో ఉన్నప్పుడు మనం నరకంలోనే ఉన్నట్లు. ఎందుకంటే ఎప్పుడు ఈ క్రోధంతో, లోభంతో, ఈర్ష్యతో ఉంటూ ఉంటాం కాబట్టి అది నరక స్థితేనమాట, మనశ్శాంతి లేని స్థితి. సో ఈ రకంగా వాళ్ళు అనేక చిత్త విభ్రాంత, ఎన్నో విభ్రాంతులతో మనస్సులో మోహజాల సమావృత, మోహంతో కూడుకుని వాళ్ళ ఆలోచనలన్నీ ప్రసక్త కామభోగేషు, ఆసక్తులై ఈ కామాల మీద, కోరికల మీద, భోగాల మీద పతంతి నరకేషు, ఇక వాళ్ళు నరకంలోనే ఇలా అనురక్తిని నరకంలోనూ పడుతూ ఉంటారు. ఈ విధంగా అనేక రకాలుగా విభ్రాంతి చెంది ఈ మోహానికి గురి అయి ఇంద్రియ భోగాల మీద ఆసక్తిని, కోరికని పెంచుకుని ఈ రకంగా నరకంలో పడుతూ ఉంటారు. ఆ ఇంద్రియ భోగాల మీద కోరికలు ఉన్నాయి అంటే తీర్చుకోలేని కోరికలు, అది నరకంతోనే సమానం ఇక్కడున్నప్పుడు కూడా. ఎందుకంటే మనశ్శాంతిని కరువు చేస్తాయి కాబట్టి. ఆత్మ సంభావిత స్తబ్ధ ధనమానమదాన్విత యజంతే నామ యజ్ఞస్తే దంభేన విధిపూర్వకం. ఇక ఆత్మ సంభావిత అంటే నేనేదో చాలా గొప్పవాడినని స్తబ్ద, గర్వంతో అనుకుంటూ, ధనమానమదాన్విత, ధనము మరి అభిమానం వీటన్నిటితో వాళ్ళు నిండిపోయి ఆ గర్వంతో యజంతే నామయజ్ఞస్త, నామమాత్రం పేరుకి యజ్ఞాలు యజంతే చేస్తూ ఉంటారు. దంభేన అంటే గర్వంతో, అవిధిపూర్వకం అంటే పద్ధతులు ఫాలో అవ్వకుండా వాళ్ళు ఈ యజ్ఞాలు చేస్తూ ఉంటారు. ధనంతో, అహంకారంతో, మోహంతో వాళ్ళు ఎంతో గొప్పవాళ్ళం అనుకుంటూ, గర్వంతో విధి నియమాలు పాటించకుండానే గర్వంతో పేరుకి నామకార్థం యజ్ఞాలు చేస్తూ ఉంటారు. ఆ యజ్ఞం చేస్తున్నారు, వాళ్ళకి ఏమైనా భక్తి ఉందా? లేదు. ఇక్కడ మరి దానికి హిట్లర్ అన్నమాట, హిట్లర్ని చూపిస్తున్నారు. హిట్లర్ గురించి మీరు వినే ఉంటారు. జర్మనీలో ఇదివరకు రెండవ ప్రపంచ యుద్ధం అప్పుడు మరి మొత్తం ప్రపంచాన్నంతా కబళించాలనేటటువంటి చెడు ఆలోచనలతో మరి ఉంటూ, అది అంటే వాళ్ళే పొగుడుకుంటూ మరి వినయ విధేయత లేకుండా ధనమద గర్వంతో శాస్త్ర విరుద్ధంగా పేరుకి యజ్ఞాలు చేస్తారు. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మా పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. అహంకారంతో బలం చూపించుకుంటూ, దర్పం గర్వంతో, కామం క్రోధం చ వీటన్నిటితో కూడుకుని, సంశ్రిత కూడుకుని, ఈ గుణాలతో అన్నమాట.
అహంకారం, బలం, గర్వం, కామాలు, క్రోధాలు వీటన్నిటితో కూడుకుటి మామాత్మ పరదేహేషు. సో వాళ్ళ దేహంలోనూ అందరి దేహంలో ఉంటున్న నన్ను ప్రద్విషంతోభ్యసూయక అసూయతో ద్వేషిస్తారు. భగవంతుడి మీద కూడా అసూయ పడతారనమాట. ఈ అహంకారం, బలం, గర్వం, కామం, క్రోధంతో కళ్ళు మూసుకుపోయి భగవంతుడి పట్ల కూడా అసూయ పడేవారు ఇక వాళ్ళ దేహంలోనూ ఇతరుల దేహాల్లో కూడా అందరి దేహాల్లో ఉన్న భగవంతుణ్ణి కూడా ద్వేషిస్తారు. ఉదాహరణగా శిశుపాలుడు. మరి శిశుపాలుడు వీళ్ళు ఈ యాగం చేసినప్పుడు చివరికి ఒక అగ్రజుడికి అంటే అగ్రతాంబూలం అని ఇస్తారు అక్కడ ఉన్న వాళ్ళందరిలో ఘనుడికి. సో వాళ్ళు శ్రీకృష్ణుని ఎన్నుకుంటారు పాండవులు. అప్పుడు ఎన్నుకుని వాళ్ళు ఆసనం మీద కూర్చోబెట్టి తాంబూలం అది ఇస్తున్నారు. ఇతనికి ఈర్ష్యతో ఇంతమంది పెద్దవాళ్ళు, ఇంత గొప్ప గొప్ప రాజులు వీళ్ళంతా ఉంటే మీరు ఈ యాదవుడికి ఇలా మర్యాద చేస్తారా అని చెప్పి రకరకాలుగా భగవంతుని తూలనాడడం. మరి ఆయన తల్లికి ఇచ్చిన మాట ప్రకారం భగవంతుడు ఒక 100 తప్పుల వరకు సహించి ఆ తర్వాత మరి అతన్ని సుదర్శన చక్రంతో ఆయన శిరస్సును ఖండించడం జరిగింది. అది చూపిస్తున్నారనమాట. సో భగవంతుడి పట్ల కూడా మరి అసూయ, ఈర్ష్యతో ఈ రకంగా ఉన్నవాళ్ళు ఉంటారు. అంటే అంత గర్వంతో భగవంతుడని తెలుసుకోలేని అజ్ఞానం ఒక ఎత్తు అయితే ఇంకా ఆ భగవంతుడి మీద ఆ ఈర్ష్య పట్టడం ఇంకా ఇంకొక ఇదనమాట. సో వాళ్ళు అంతటి అజ్ఞానంలో మరి కొంతమంది భగవంతుడు అవతరించినా కూడా తెలుసుకోలేని అజ్ఞానంలో ఉంటారు. ఆసురీం యోనిమాపన్నా మూఢా జన్మని జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంతి అధమాం గతిం. ఈ మధ్యలో ఇంకొక శ్లోకం ఉంది, 19th శ్లోకం. తానహం ద్విషత క్రూరాన్ సంసారేషు నరాధమాన్ క్షిపామ్యాజ శ్రమశుభాన్ ఆసురీష్వేవ యోనిషు. కాబట్టి వారిని అహం నేను ద్విషత ఎవరు ఈ అసూయ గల వాళ్ళని, క్రూరులను, సంసారేషు ఈ భవసాగరంలో నరాధములను, క్షిపామి తోసివేస్తాను, అజస్రం శాశ్వతంగా ఈ సంసారంలో అంటే ఈ అంటే ఈ భౌతిక ప్రపంచంలోనే వాళ్ళు ఉంటారు. ఎలాంటి వాళ్ళు మరి? వాళ్ళు క్రూరులు, అలాగే అసూయ గల వాళ్ళు. సో క్రూరత్వం, అసూయ అంతటి చెడు లక్షణాలు అన్నమాట. సో అందుకని వాళ్ళని, ఈ నరాధములని నేను క్షిపామి త్రోసివేస్తాను, అజస్రహం శాశ్వతంగా, అశుభాన్ అపవిత్రమైనటువంటి, ఆసురీషు అసుర సంబంధమైనటువంటి, యోనిషు గర్భాలలో ఏవ నిశ్చయంగా అంటున్నారు. సో ఈ అసూయ ఉన్న వాళ్ళని, క్రూరులైనటువంటి నరాధములను నేను అసురీ జన్మలు అంటే దానవ జన్మలు, రాక్షస జన్మలు అనే అంటే రాక్షసుల్లో పడేస్తాను వీళ్ళని. అంటే భగవంతుడు ఏదో కక్షతో పడేయడం కాదు, మరి ఆ గుణాలు ఏ గుణాలు ఉంటే దానికి తగ్గ జన్మ వస్తుందని. మరి క్రూరత్వము, ఈర్ష్య ఉంటే అది దానవ గుణం కాబట్టి వాళ్ళు దానవుల్లో ఉండాల్సిన వాళ్ళు. కాబట్టి నేను వాళ్ళని శాశ్వతంగా ఈ అసురీ జన్మలనే సంసార సాగరంలో, సో ఈ సంసార సాగరం కూడా మనుషుల సంసార సాగరాలు కాదు, వాళ్ళు రాక్షసులు సంసార సాగరంలో నేను శాశ్వతంగా పడేస్తాను. ఎందుకు అంటే వాళ్ళ యొక్క కర్మానుసారం వాళ్ళకి అది ప్రాప్తం. ఎందుకంటే వాళ్ళు క్రూరత్వంతో ఉన్నారు, ఈర్ష్యతో ఉన్నారు కాబట్టి. ఆ ఆసురీం యోనిమాపన్న అప్పుడేం జరుగుతుంది? ఆసురీం యోనిమాపన్న మూఢా జన్మని జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంతి అధమాం గతిం. ఇక ఆసురీ జీవజాతుల్లోనే వాళ్ళు ఈ మూఢులు జన్మలకి అలాంటి అసురీ జీవజాతుల్లోనే ఉంటారు. ఎందుకు? జన్మల్లోనూ వాళ్ళు ఈ క్రూరత్వంతో, ఈర్ష్యతోనే ఉంటున్నారు కాబట్టి. అలా ఉంటూ వాళ్ళు ప్రతి జన్మలోనూ ఇక్కడే మామ అప్రాప్యైవ కౌంతేయ, ఇక నన్ను ఎప్పటికీ కూడా ప్రాప్తించుకోలేరు కౌంతేయ. తతోయాతి ఆ విధంగా వాళ్ళు
అంత్య చివర్లో అధమాం గతి అధోగతి పాలవుతారు. ఈ ఆసురీ జీవజాతుల్లోనే ఇక మాటి మాటికి జన్మని పొందే ఇలాంటి మూర్ఖులు ఏ జన్మలోనూ నన్ను చేరలేరు. క్రమంగా వాళ్ళు అధోగతి పాలు అవుతారు. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః. వెరీ ఇంపార్టెంట్ శ్లోక. మనం భగవద్గీతలో ఒక్క శ్లోకం గుర్తుంచుకున్న చాలని మన వాళ్ళు అంటూ ఉంటారే, అలాంటి శ్లోకాల్లో ఇదొకటి అనమాట. సో త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామక్రోధస్తథా లోభ తస్మాద్ ఏతత్రయం త్యజేత్. త్రివిధం నరకస్యేదం, 3 రకాలు నరకానికి చేర్చేటటువంటి ద్వారాలు. నరకస్య ఇదం అంటే 3 రకాల ఈ నరకం యొక్క ద్వారాలు ఉన్నాయి, నాశనం చేసేవి 3 రకాల ద్వారాలు ఉన్నాయి. ఏమిటి అంటే ఈ 3 రకాల నరకానికి ద్వారాలైన 3 రకాల గుణాలు ఉన్నాయి. నాశనం ఆత్మన, ఆత్మను నాశనం చేసేవి. ఆత్మ ఎప్పుడు నాశనం అవ్వదు. ఆత్మ అంటే ఇక్కడ మనసు, బుద్ధి. బుద్ధిని, విచక్షణని, మనసుని కూడా చెరుదోవలో పెట్టి నాశనం చేసేటటువంటి 3 గుణాలు ఉన్నాయి. ఏమిటవి అంటే కామ, క్రోధ, తథా అలాగే లోభ. కామం, క్రోధం, తథా లోభ. తస్మాత్ కాబట్టి ఏతత్రయం ఈ 3ంటిని త్యజేత్ వదిలిపెట్టాలి అని చెప్తున్నారు. సో నరకానికి దారి తీసే ఈ 3 గుణాలు ఉన్నాయి. అవి నరక ద్వారాలు వంటివి. ఏమిటి అంటే కామము, క్రోధము మరియు లోభము. ఈ 3 కాబట్టి ఈ 3ంటిని కూడా వదిలిపెట్టాలి. ఈ 3 గుణాలు కూడా మనం వదలాలి. ఎందుకంటే అవి నరక ద్వారాలు లాంటివి. ఈ రాక్షస గుణాలు అన్నమాట. సో కామం అన్నారు ఇక్కడ. ద్రౌపదీదేవికి వాళ్ళు చేసిన అవమానం చూపిస్తున్నారు. మరి దురాశ, మొత్తం హస్తినాపురం అంతా నాకే కావాలి, వాళ్ళకు ఒక అంగుళం కూడా ఇవ్వనంటాడు. ఆ తర్వాత కోపం, మరి ఈ పాండవుల మీద విపరీతమైన అనవసరమైన రీజన్తో జలసీతో కోపము. సో అవన్నీ కూడా మరి బ్యాడ్ క్వాలిటీస్. ఏతైర్విముక్త కౌంతేయ తమోద్వారై త్రిభిన్నరః ఆచరత్యాత్మన శ్రేయ తతో యాతి పరాం గతిం. ఏతైర్విముక్త కౌంతేయ. సో ఎవరైతే వీటి నుంచి విముక్తులవుతారో, ఏది కామము, క్రోధము, లోభం నుంచి, తమోద్వారై త్రిభిన్న. తమోద్వారాలు అంటే చీకటి దారులు అనమాట. అవి చీకటిలోకి అంటే అజ్ఞానం నరకంలోకి తీసుకువెళ్ళే ద్వారాలు. ఆ 3 ద్వారాలు ఈ నరకానికి, చీకటికి ద్వారాలైన ఈ 3ంటి నుంచి ఎవరైతే విముక్తులవుతారో ఆచరత్యాత్మన శ్రేయ అంటే శ్రేయస్కరమైన పనులను ఆచరిస్తూ ఈ రకంగా మనం ఈ 3ంటిని వదిలించుకుని మనం చేయవలసినటువంటి మనకి మంచిని చేకూర్చే పనులను చేస్తూ తతో యాతి తరువాత క్రమంగా పొందుతారు పరంగతిం. పరాంగతి అంటే భగవంతుడి ధామాన్ని. సో ఈ 3 దుర్గుణాలను వదిలివేసిన వాళ్ళు ఆచరిస్తూ ఉంటారు శ్రేయస్కరమైన పనులు, అంటే ఆత్మానుభూతికి అనుకూలమైన పనులు చేస్తూ ఆ విధంగా క్రమంగా పరమపదాన్ని చేరుకుంటారు. ఎవరైతే ఈ గుణాలను వదులుకోగలరు. ముందు ఈ గుణాలు వదిలిపెట్టాలి. మనం ఏ పరంధామానికి వెళ్ళాలన్నా, భగవంతుని పొందాలన్నా, భగవంతుని తెలుసుకోవాలన్నా, ఆత్మసాక్షాత్కారం కావాలన్నా ఇవన్నీ ఒకటే. కాబట్టి వీటికి ఈ స్థాయికి వెళ్ళాలి అంటే ముందు ఈ చెడు గుణాల నుంచి బయటపడాలి. కాబట్టి ఈ స్లైడ్ చాలా ఇంపార్టెంట్ స్లైడ్. కావాలంటే మీరు ఫోటో తీసుకోవచ్చు. చూడండి. ఎన్వి అంటే ఈర్ష్య, లస్ట్ కోరిక, కామం, ఇగ్నరెన్స్ అజ్ఞానం, యాంగర్ క్రోధం, ఫాల్స్ ప్రెస్టీజ్ అహంకారం, గ్రీడ్ దురాశ, ఇంకా కావాలని, గర్వం ప్రైడ్, అటాచ్మెంట్ నాది నాది అనేటటువంటి ఆ సంగత్వం, ఇది నాది అది నాది అంటూ తీవ్రమైనటువంటి అటాచ్మెంట్స్. ఇవన్నీ మెట్టు ఒక్కొక్క మెట్టు ఎక్కుతూ దాటుతూ వెళ్తేనే మనం గురువు గారిని చూసుకుని ఆ టైంలో ఈ చెడు గుణాలు వదులుకుని ఒక మంచి గురువుని చూసుకుని అప్పుడు వేద పారాయణాలు అర్థం చేసుకుని ఒక నియమబద్ధమైన జీవితంతో ఉంటూ మన ఇంద్రియాలను కంట్రోల్ చేసుకుని ఆ రకంగా భగవంతుణ్ణి మనం ఆధ్యాత్మిక స్థితికి
వెళ్ళొచ్చు, పరమపదాన్ని పొందొచ్చు అని చెప్పి ఇక్కడ కూడా చూపిస్తున్నారు. సో దుర్గుణాలన్నీ వదిలి ఆ తర్వాత ఈ ఆత్మానుభూతికి అనుకూలమైన శ్రేయస్కరమైన పనులను ఆచరిస్తూ ఆ క్రమంగా పరమగతిని పొందుతారు. యశాస్త్ర విధిముత్సృజ్య వర్తతే కామకారతః న స సిద్ధిం అవాప్నోతి న సుఖం న పరాం గతిం. ఈ శాస్త్ర విధులన్నిటినీ వదిలిపెట్టి వర్తతే కామకారత, వాళ్ళు ఇష్టం వచ్చినట్లు కోరికలతో వాళ్ళు ఇష్టం కామకారత వాళ్ళు ఇష్టం వచ్చినట్లుగా పనిచేసేవాళ్ళు, వర్తతే ప్రవర్తించేవాళ్ళు నససిద్ధిం అవాప్నోతి. అవాప్నోతి అంటే పొందరు, నా ఆప్నోతి అంటే పొందటం, నా ఆప్నోతి అన్నారు అంటే పొందరు. ఏం పొందరు? ససిద్ధిం, ఆ సిద్ధత్వాన్ని పొందరిక వాళ్ళు. ఎవరు? శాస్త్ర విధులను ఉల్లంఘించి వాళ్ళు ఇష్టం వచ్చినట్లు ప్రవర్తించే వాళ్ళు సిద్ధత్వాన్ని పొందరు. నసుఖం, సుఖాన్ని పొందరు. నా పరాంగతి, పరమగతిని పొందరు. పరంగా భగవంతుని కూడా పొందలేరు. శాస్త్ర విధులు విస్మరించి వాళ్ళ ఇష్టానుసారం పనిచేసే వాళ్ళు పరిపూర్ణతను కానీ ఆనందాన్ని కానీ లేదా పరమగమ్యాన్ని కానీ పొందచాలరు. మరి వీళ్ళు మరి కొంతమంది నరాధములు ఉన్నారని మనం 7th చాప్టర్లోనే చూస్తాం కదా. అంటే ఇలా అక్రమ సంబంధాలతో ఉన్న, ఇలా తప్పు మార్గం గ్యాంబ్లింగ్ అన్నారంటే సత్యం పలకడానికి నో గ్యాంబ్లింగ్ అన్నారు. మరి సత్యవంతులు ఆస్టెరిటీ నియమ నిబంధనలతో లేకుండా ఇష్టం వచ్చిన అశుచ్యత్వం, అశౌచ్యం అంటే శౌచ్యం లేదు, శుభ్రత లేదు, ఈ చెడు సంబంధాలు ఉన్నారు అంటే అశౌచ్యం. అలాగే మరి అహింస, ఈ మాంసాహారం తినడం, ఆ తర్వాత మరి చెడు అలవాట్లు, ఈ రకంగా నియమ నిబంధనలు లేకుండా చెడు అలవాట్లు, ఇట్లా శాస్త్రాలు వద్దు అని చెప్పిన పనులన్నీ చేస్తూ వాళ్ళు ఇష్టం వచ్చినట్లుండే వాళ్ళు ఎప్పటికీ సిద్ధత్వాన్ని కానీ సుఖాన్ని కానీ పరమగమ్యాన్ని కానీ చేరలేరు అంటున్నారు. కాబట్టి మనం ఏం చేయాలి? శాస్త్రాలను ఉల్లంఘించకూడదని ఇక్కడ చెప్పారు ఈ శ్లోకంలో. తస్మాత్ శాస్త్రం ప్రమాణంతే కార్యకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహార్హసి. కాబట్టి తస్మాత్, కాబట్టి శాస్త్రం ప్రమాణంతే, శాస్త్రమే ప్రమాణంతో, శాస్త్రాల యొక్క స్టాండర్డ్తో కార్యం అకార్యం వ్యవస్థితో, చేసే పనిని అంటే చేసేది ఏది చెయ్యాలో ఏది చేయకూడదో తెలుసుకో శాస్త్రం చెప్పిన ప్రకారంగా. జ్ఞాత్వా శాస్త్ర విధానంతో, జ్ఞాత్వా తెలుసుకుని, శాస్త్ర విధానం అన్ని తెలుసుకుని కర్మ కర్తం పనులు చెయ్యి, ఇహార్హసి ఈ ప్రపంచంలో. కాబట్టి చేయదగ్గ పనేదో, అసలు చేయదగ్గ పనేదో, చేయకూడని పనేదో చెప్పడానికి స్టాండర్డ్ ఎవరు మనకి ప్రమాణం అంటే శాస్త్రమే. కాబట్టి శాస్త్రమే మనకి చెప్తుంది ఏది చేయాలో ఏది చేయకూడదో. అలా శాస్త్ర విధానాన్ని అర్థం చేసుకుని నీవు ఈ లోకంలో పనులు చేయి శాస్త్రం చెప్పిన విధానంలో అని చెప్పి చెప్తున్నారు. ఇక్కడ మరి బలరామకృష్ణులు సాందీపని ముని దగ్గర చేరి విద్యను అభ్యసించారు. మరి భగవంతుడికి అన్నీ తెలిసినా కూడా అందరం కూడా గురువు దగ్గర చేరి విషయాన్ని, శాస్త్రాన్ని నేర్చుకోవాలి. ఏ పని ఎలా ఎప్పుడు చేయాలా చేయకూడదా అనే విషయాలన్నీ కూడా శాస్త్రం దానికి స్టాండర్డ్ అని ఇక్కడ చెప్తున్నారు. అందుకని శాస్త్ర విధానాలను నువ్వు తెలుసుకో, నేర్చుకో, తదనుగుణంగా నువ్వు ఈ లోకంలో పనులు చేయి అంటున్నారు. సో అది ఎంత ముఖ్యమో ఈ గురువు దగ్గర నేర్చుకోవడం ఇక్కడ చూపిస్తున్నారు అనమాట. భగవంతుడు కూడా మరి అలా గురువు దగ్గర చేరి నేర్చుకున్నారు అని, అంటే మనందరికీ ఎగ్జాంపుల్గా ఉండడానికి. సో ఇది మరి ఆఖరి శ్లోకం అనమాట. సో 16వ అధ్యాయం మరి చివరిలో ఏం చెప్తున్నారు? మన 4 యుగాలు ఉన్నాయని చెప్పుకున్నాం కదా. సత్యయుగం మొట్టమొదటి యుగంలో మరి వరాహదేవుడు, హిరణ్యాక్షుడు ఇద్దరు వేరువేరు గ్రహాల్లో ఉన్నారు. ఈయనేమో మరి భూలోకం ఈయన ఒక గ్రహంలో ఉంటే భగవంతుడు వేరే గ్రహంలో ఉన్నారు. సో ఈ అంటే దానవుడు దైవము. ఇక త్రేతాయుగంలో రాముడు రావణుడు దైవము దానవుడు వేరు వేరు దేశాల్లో ఉన్నారు కదా. ద్వాపర యుగంలో
పాండవులు కౌరవులు ఒకే కుటుంబం. అంటే పాండవులేమో దైవ గుణాలు, కౌరవులేమో దానవ గుణాలు. ఈ దానవ గుణాలు దైవ గుణాలు ఉన్న వాళ్ళు ఒకే ఫ్యామిలీలో ఉంటున్నారు ద్వాపర యుగం వచ్చేసరికి. ఇక కలియుగం వచ్చేసరికి దైవ గుణాలు దానవ గుణాలు కూడా ఒకే మనిషిలోనే ఉంటున్నాయి. సో అందుకే మనందరిలో కూడా ఈ కంసుడు శిశుపాలు లాంటి గుణాలు ఉన్నాయి, ఈర్ష్యలు అసూయలు కోపాలు తాపాలు. సో వీటిని ఏ రకంగా మనం దాటగలము అంటే భగవన్ నామస్మరణతో మరి మనం ఈ గుణాలన్నీ కూడా అరికట్టుకోవచ్చు అని చెప్తున్నారు. అందుకని అందరూ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే ఈ మంత్రంతో భగవన్ నామాన్ని స్మరించుకుంటూ మరి మనలో ఉన్న ఈ దుష్ట లక్షణాలన్నిటినీ తరిమివేయడానికి ప్రయత్నించవచ్చు. కృష్ణం వందే జగద్గురుం పాంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. మళ్ళీ రేపు క్లాస్లో 17వ అధ్యాయం, అది కూడా ఇంతకంటే ఎక్కువ యూస్ఫుల్ ప్రాక్టికల్గా మనకు. సో ఇదేమో ఏ గుణాలు మంచివి, ఏది